เสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสาระธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขอความนอบน้อมจงมีแด่พระรัตนตรัยเจ้าสามประก๋าน พระรัตนตรัยองค์ตี้นึ่งคือพระพุทธ พระรัตนตรัยองค์ตี้สองคือพระธรรม พระรัตนตรัยองค์ตี้สามคือพระอริยสงฆ์ ข้าพระพุทธเจ้าขอเคารพนบนอบกราบไหว้ แตบไตรไหว้สา พระรัตนตรัยเจ้าตึงสามประก๋าน โดยความเคารพสักการะเป๋นอย่างยิ่ง ขอถวายความเคารพ ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตลอดเถิงพระภิกษุหนุ่มสามเณรน้อย จุ๊ต๋นจุ๊องค์ ขอเจริญพร ศรัทธาญาติโยม นักศีลนักบุญตังหลาย นับโอกาสต่อจากนี้ไป อาตมาภาพพระครูปริยัติกิจจาภิวัฒน์ สำนักวัดพระสิงห์ อำเภอเมือง จังหวัดเจียงใหม่ ขอนำรายก๋านสุขใจ๋ ซึ่งเป๋นรายก๋านตี้จะได้เอาเนื้อหาสาระธรรม มามอบเป๋นธรรมบรรณาการอาหารใจ๋ ห หื้อกับท่านสาธุชนในยามค่ำคืน ก่อนตี้จะหลับจะนอน ตั้งแต่เวลานี้เป๋นต้นไป ตางคลื่นสถานีวิทยุ คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.5 เมกะเฮิรตซ์ จากวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ พร้อมกับลิงก์ออกไปตางเฟซบุ๊ก ไปตางยูทูบ ไปตางไลน์ตวย โดยความเมตต๋าของท่านผู้อำนวยการ ท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ พร้อมด้วยเจ้าหน้าตี้ของตางสถานีจุ๊ต๋นจุ๊คน รายก๋านสุขใจ๋ ก็จะเป๋นรายก๋านตี้มาปะกั๋นทุกคืนวันจันทร์ เวลา 3 ทุ่มเป๋นต้นไป เฮามีนัดกั๋นเน่อ ก่อนอื่นนั้นก็ขออนุโมทนาในบุญกุศลของท่านสาธุชน ตี้ฟังรายก๋านสุขใจ๋เป๋นประจ๋ำนะ รายก๋านนี้อาตมาได้บันทึกเสียงนะ ส่งไปตางสถานีนะ ก็หันญาติโยมขณะตี้ถ่ายทอดสดเสียงนั้น ก็หันญาติโยมได้คอมเมนต์ได้ฟังกั๋น ก็ขออนุโมทนาบุญตวย บางคนก็ฟังย้อนหลัง ก็ถือว่าเฮาต้านตังหลายนะ ได้ฟังสาระธรรม อันจะก่อหื้อเกิดประโยชน์ ทั้งแก่ตั๋วเฮาเอง ก็ประโยชน์ต่อประเทศชาติสังคมศาสนา ก็เป๋นสิ่งตี้เฮาต้านตังหลายได้กระทำบำเพ็ญมาโดยตลอด ในฐานะตี้เป๋นผู้มอบธรรมะ ก็มีความสุขใจ๋ ในฐานะตี้เป๋นผู้ฟังรับธรรมะ ในเข้าไปในจิตในใจ๋โดยผ่านโสตประสาท ก็เป๋นคุณงามความดี เป๋นบุญเป๋นกุศล ตางสถานีเจ้าหน้าตี้ทุกคน ก็ถือว่าเป๋นสะพานบุญ ตี้ได้นำหื้อต้านคนอู้ ต้านคนฟัง ได้มาฟัง ได้มาอู้ โดยมีสถานีวิทยุเป๋นสะพานบุญ เป๋นสื่อกลาง เพราะฉะนั้นก็เป๋นบุญเป๋นกุศล ตราบใดตี้ยังคงไว้บทอู้ บทเตสน์ บทแสดงธรรมในสื่อออนไลน์ ท่านผู้ฟังจะฟังเมื่อใดก็ได้ ฟังกี่ครั้งก็ได้ ก็ถือว่าเป๋นบุญเป๋นกุศลทุกฝ่าย ก็เป๋นความตันสมัย จากตี้เฮาต้านตังหลายได้ประพฤติปฏิบัติกั๋น ท่านสาธุชนตังหลาย เฮาได้ยินได้ฟังกำนึ่ง ตี้เฮาได้นำมาประพฤติปฏิบัติกั๋น ก็คือ กาวใจ๋ โดยปกติแล้วถ้าเป๋นกำว่ากาว ก็คือเป๋นวัสดุสำหรับเชื่อม หื้อสิ่งใดสิ่งนึ่งตี้ได้แตก ได้แยกจากกั๋น โดยมีก๋านเอากาวมาติด อย่างเช่นรูปภาพ ถ้าอยากจะติดตรงไหนก็เอากาวไปติด ถ้าเป๋นถ้วยเป๋นจ๊อนเป๋นพัสดุ บางทีได้แตกได้หยัง ปอตี้จะยาได้ เฮาก็เอากาว เป๋นกาวต๋าจ๊าง หรือกาวตี้มีความเข้มข้น ตี้ทำหื้อสิ่งของสองสิ่งมาติดกั๋น ตี้แตกไปมาติดกั๋นแบบเดิม อันนี้เป๋นคุณสมบัติของกาว กาวนั้นทำมาจากยาง มีความเหนียว ยึดกับสิ่งของ สิ่งนึ่งตี้ในตางพระพุทธศาสนา ใจ๊ธรรมะ เฮาเรียกว่าเป๋นกาวใจ๋ กำว่ากาวใจ๋ ก็เป๋นก๋านเชื่อมคนในครอบครัว ในสังคม ในชุมชน หื้อมีความฮักกั๋น หื้อเป๋นน้ำนึ่งใจ๋เดียวกั๋น เชื่อมคนในวัดหื้อฮักกั๋น เชื่อมคนในสถานตี้ทำงาน หื้อมีความสมัครสมานสามัคคีกั๋น เชื่อมใจ๋คนทั้งประเทศ หื้อเป๋นไปเพื่อพลังตี้ยิ่งใหญ่ อันเกิดความกลมเกลียวกั๋น เพราะฉะนั้น ธรรมะแบบนี้ บางทีเฮาก็เรียกว่าเมตตามหานิยม ใผตี้มีธรรมะเหล่านี้ ก็จะเป๋นคนมีเสน่ห์ เป๋นคนตี้เป๋นตี้ฮักของปวงชน เป๋นคนเป๋นตี้ฮักของเจ้านาย ของผู้ใต้บังคับบัญชา เป๋นตี้ฮักของญาติสนิทมิตรสหายสัมพันธชน ปกติเฮามักจะไปหาวัสดุมงคลภายนอก เพื่อตี้จะเอามาเพิ่มเสน่ห์ เพิ่มเมตตามหานิยมหื้อกับตั๋วเก่า ไปหาสาลิกาลิ้นทองพ่อง ไปหาคาถาศักดิ์สิทธิ์พ่อง เสกเปื้อหื้อคนหลงงมงาย เปื้อตี้จะหื้อคนหลงงมงวยมาฮักมาชอบ แต่สิ่งเหล่านั้นอยู่ได้บ่เมิน มันบ่ยั่งยืน เพราะขาดพื้นฐานคือคุณธรรมความดีในตั๋ว ถ้าเฮามีคุณงาม มีความดีอยู่ในตั๋วแล้ว บ่ต้องไปหาของขลัง ของศักดิ์สิทธิ์ตี้ไหน คนก็จะมาฮัก คนก็จะมาชอบ คนก็จะมามีเมตต๋า เพราะคนเป๋นคนตี้มีธรรมะเป๋นเครื่องคุ้มครอง เพราะฉะนั้นธรรมะเหล่านี้เฮาเรียกว่าเป๋นธรรมะตี้เป๋นกาวใจ๋ มีสุภาพสตรีท่านนึ่ง อยากจะหื้อสามีฮัก ได้ไปขอสาลิกาลิ้นทองจากหลวงป้อ แล้วบอกกับหลวงป้อว่า พักนี้สามีบ่ค่อยปิ๊กบ้าน กลับก็ดึก หรือบางทีก็บ่กลับ กังวลใจ๋ อยากจะหื้อหลวงป้อทำอะหยังก็ได้ ตี้ทำหื้อสามีปิ๊กบ้าน แล้วก็มาฮักกั๋นเหมือนเดิม หลวงป้อก็หื้อหว่านเสน่ห์ไป บอกอมไว้ เวลาสามีปิ๊กมาบ้านดึก ห้ามอู้กำหยาบ กลับดึกจาใดก็ยิ้มเอาไว้ เพราะถ้าพูด ถ้าไปอู้กำบ่ดี คาถาก็จะเสื่อม หว่านมหาเสน่ห์ก็จะบ่ใจ้สาลิกาลิ้นทอง สุภาพสตรีท่านนั้นก็ลองทำต๋ามตี้หลวงป้อได้แนะนำ ก็ปรากฏว่าสามีแปลกใจ๋ อุตส่าห์หาเรื่องแกล้งกลับดึก ภรรยาก็ยังยิ้มเฉยอยู่ได้ เกิดความหันอกหันใจ๋ เปลี่ยนใจ๋มาประพฤติตั๋วดีเหมือนเดิม อันนี้บ่ใจ้เพราะว่าหว่านนั้นเป๋นหว่านศักดิ์สิทธิ์ แต่เป๋นเพราะหลวงป้อท่านได้ใจ๊อุบายในก๋านปฏิบัติธรรม ความเรียกว่าเมตตามหานิยม เพราะฉะนั้นธรรมะตี้เป๋นเมตตามหานิยม ตี้จะทำหื้อคนเฮาเป๋นคนมีเสน่ห์ เป๋นคนมีความน่าฮัก เป๋นคนตี้ทำหื้อคนตังหลายหันแล้วจื้นจมเย็นใจ๋ นะ ธรรมะตึงหกประก๋านนี้ หกประก๋านนี้ เฮาเรียกว่าเป๋นธรรมะตี้เป๋นกาวใจ๋ เป๋นเสน่ห์ ทำตั๋วคนหื้อเป๋นคนตี้ฮัก คนภายในครอบครัวก็ฮักกั๋น คนอยู่ในวัดเดียวกั๋นก็ฮักกั๋น คนตี้ทำงานในสถานตี้เดียวกั๋นก็ฮักกั๋น คนอยู่ในประเทศเดียวกั๋นก็มีความสมัครสมานสามัคคี มีความกลมเกลียวกั๋น เป๋นเปื้อนกั๋น เป๋นปี้น้องกั๋น นะ เฮาเรียกว่าเป๋นธรรมะ ทำหื้อคนนั้นมีเมตตามหานิยม ธรรมะตึงหกประก๋านนี้มีอะหยังพ่อง ข้อตี้หนึ่ง เฮาเรียกว่าเมตตากายกรรม นะ เมตตากายกรรมนี้ก็อยากหื้อใผฮัก หื้อใผชอบ ต้องปฏิบัติต่อเขาคนนั้นโดยความหวังดี โดยความสุภาพอ่อนโยน บ่เบียดเบียน บ่ทำร้ายกั๋น สุภาพสตรีต้านนั้น ตี้ได้อู้มาตะกี้ก็คือบ่บ่น บ่ด่า บ่อู้กำหยาบ ยิ้มลูกเดียว โดยก๋านยิ้ม แสดงเถิงเมตตากายกรรม บ่อู้ แต่มีหน้าต๋าเมตต๋ายิ้มแย้มแจ่มใส มีความน่าฮัก มีความบ่งบอกว่าเป๋นคนใจ๋ดี เด็กตี้เข้าหาคนใหญ่ ถ้าคนใหญ่หน้าบึ้งทำต๋าดุ ละอ่อนก็บ่กล้าเข้าใก้ แต่ถ้าหากว่าคนเฮามีเมตต๋ากายกรรม ยิ้มแย้มแจ่มใส เป๋นแม่ก๊า ใผมาต่อรองราคา ก็บ่ทำหน้าบึ้ง ถือว่าลูกก๊านั้นเป๋นคนตี้สำคัญตี้สุด เขาก็เข้ามาสนใจ๋สินค้าของเฮา ก็ดีแล้ว เป๋นข้าราชก๋าน เป๋นพนักงาน มีคนมาติดต่องาน มาถาม ดีกว่าเขาบ่มา ยิ้มแย้มแจ่มใส เข้าต๋ำราตี้ว่า บุพพภาสี ตั๊กเขาก่อน อุตตนมุขี นะ อุตตนมุขี หน้าบอกบุญ คือยิ้มแย้มแจ่มใส อันนี้เฮาเรียกว่าเมตตากายกรรม ประก๋านตี้สอง เมตตาวจีกรรม ตั๊กเขาก่อน โดยภาษาดอกไม้ โดยภาษาตี้สุภาพอ่อนโยน อย่างนี้ก็ผูกใจ๋แล้ว สุภาพสตรีตี้อู้ไพเราะกับสามี ก็เป๋นอุบายตี้หลวงป้อหื้อว่านไปอม เปื้อตี้จะบ่หลุดกำหยาบ หรือกำบ่ดีออกมา ก็กลายเป๋นคนมีเสน่ห์ เพราะมีเมตตาวจีกรรม ประก๋านตี้สาม เมตตามโนกรรม คิดดี หวังดี บางที คนเฮาบ่เกยอู้ นั่งอยู่เฉยๆ ก็ดูหน้าบอกบุญบ่ฮับ บ่เบิกบาน เพราะว่าจิตใจ๋บ่ดี จิตใจ๋เหมือนน้ำตี้ขัง มันระบายบ่ได้ก็เน่า คนตี้เก็บกด คนตี้มีปัญหานัก ใผก็บ่อยากเข้าใก้ เพราะกั๋วโรคของความตุ๊กข์จะติดต่อ บ่คิดเถิงใผ คิดเถิงแต่ปัญหาของตั๋วเก่า บ่คิดเถิงเรื่องคนอื่น คบกับใผลำบาก ถ้าหากว่าเฮาเปิดใจ๋ คิดเถิงหาคนอื่นพ่อง มองข้ามปัญหา เรียกว่ามองปัญหาของเขาพ่อง บางทีปัญหาเฮาก็บ่ได้ยิ่งใหญ่อะหยังนัก ปวดฟันของเฮาก็ถือว่ายิ่งใหญ่ตี้สุด แต่เปื้อนบ้านลูกป่วยจะต๋ายอยู่แล้ว สำคัญกว่า เฮาบ่ค่อยสนใจ๋ เฮาบ่ค่อยใส่ใจ๋ บ่ค่อยสังเกต เพราะเฮามัวแต่หันแก่ตั๋ว ก๋านมีเมตตามโนกรรม ทำหื้อเฮาบ่หันแก่ตั๋ว เอาใจ๋เขามาใส่ใจ๋เฮา กำว่าเมตตามโนกรรม แปลว่าคิดถึงกั๋นด้วยความหวังดี หวังว่าเขาจะบ่เจ็บไข้ หวังว่าเขาจะบ่ได้ป่วย ฟังกั๋นพ่อง เปื้อนบ้านเป๋นจาใด ขโมยขึ้นบ้านกี่ครั้ง เพราะเฮาบ่ได้มีเมตต๋าความหวังดีกั๋น บ่ได้เป๋นหูเป๋นต๋ากั๋น บางหมู่บ้านขึ้นป้ายไว้ว่า ยกบ้านหื้อโจ๋ร ปล้นมา 10 ครั้งแล้ว บางทีชุมชนนั้นใจ๋จืดใจ๋ดำ บ่มีเมตต๋า ป่อยหื้อเขามีความตุ๊กข์อยู่ได้จาใด จ้วยกั๋นเป๋นหูเป๋นต๋า แจ้งตำรวจ บ่ได้ไปจ้วยกูลีกูจอ ยกหื้อโจ๋ร ยกตู้เย็นใส่รถ อย่างนี้เรียกว่าบ่ได้มีเมตต๋า บ่ได้มีเมตต๋ากายกรรมคือตางก๋าย วจีกรรมคือตางวาจา มโนกรรมคือตางใจ๋ ถ้าเฮามีธรรมะตึงสามข้อเป๋นตี้ฮักนะ ถ้าเฮามีธรรมะตึงสามข้อนี้ ก็จะเป๋นตี้ฮัก เป๋นตี้ชอบใจ๋ เป๋นตี้นิยมของคนตังหลาย อันนี้เป๋นเรื่องเมตต๋าตึงสามประก๋าน ก็คือกายกรรมตี้ทำโดยความเมตต๋า วจีกรรม อู้โดยความเมตต๋า เป๋นภาษาดอกไม้ เป๋นกำตี้มีสุภาพอ่อนโยน แล้วก็เมตต๋ามโนกรรมนะ เป๋นความกึ๊ดดีหวังดี จิตใจ๋ตี้เต๋มไปด้วยเมตต๋านะ มีความมุ่งมาดปรารถนาดี โดยความฮัก โดยกำแนะนำตี้สุภาพ โดยก๋านเอาใจ๋ใส่ดูแล หื้อ โดยตี้เฮาได้ตั้งใจ๋นะ ตี้จะยิ้มแย้มแจ่มใส อู้เอ่ย แล้วก็ได้กระทำในสิ่งตี้มันเป๋นประโยชน์จ้วยเหลือแก่บุคคลตังหลาย โดยก๋านใจ๊ร่างก๋ายจ้วยเหลือ ใจ๊กำอู้แนะนำ แล้วก็ใจ๊จิตใจ๋นะ กึ๊ดในสิ่งตี้มันเป๋นความดี ความชอบ ความงดงาม โดยกึ๊ดดีหวังดี ปรารถนาดี อันนี้ก็ถือว่าเป๋นเสน่ห์มหานิยม ศรัทธาญาติโยมตังหลาย พระบาทสมเด็จพระปิยมหาราช เป๋นตี้ฮักของพสกนิกรของจาวไทยเฮา ซึ่งแปลว่าตี้ฮัก เพราะพระองค์นั้นได้ทรงหวังดีต่อพสกนิกร หันพสกนิกรตี้เป๋นทาสทำงานหนัก บ่ได้ผลตอบแทน ก็เรียกว่าสูญเปล่า พระองค์ก็ประกาศเลิกทาส ทั้งๆ ตี้เป๋นพระเจ้าแผ่นดิน จะอยู่เฉยๆ ก็ได้ บ่ต้องใส่ใจ๋ตุ๊กข์สุขของราษฎร แต่ว่ารัชกาลตี้ 5 ได้เสด็จออกประพาสต้น ไปฮู้ไปหันความตุ๊กข์ยากของประชาชน หันแล้วก็อยู่นิ่งเฉยบ่ได้ ดังนั้นพระองค์ก็จึงได้ประกาศเลิกทาส คนในสมัยรัชกาลตี้ 5 นั้น สมัยนั้นประเทศไทยเฮามีอยู่ 6 ล้านคน ศรัทธาญาติโยม เป๋นทาสอยู่ 2 ล้าน เรียกว่าเป๋นหนึ่งในสาม ถ้าเฮากึ๊ดดูว่า ถ้าพระองค์รัชกาลตี้ 5 แบบประกาศเลิกทาสมาจ๋นเถิงปัจจุบัน คนในประเทศเฮาจะเป๋นทาสกั๋นกี่ล้านคน เพราะฉะนั้น ก๋านตี้รัชกาลตี้ 5 ทรงหวังดีต่อพสกนิกร เอาใจ๋คนตี้ได้ฮับความยาก ได้ฮับความลำบาก เพราะได้ตกเป๋นทาส บ่มีวันตี้จะได้หลุดจากความเป๋นทาส ทำก๋านทำงานเพื่อเจ้านาย ลูกเกิดมาก็เป๋นลูกทาส หลานเกิดมาก็เป๋นหลานทาส เพราะฉะนั้นก๋านประกาศเลิกทาสก็ต้องมาจากพระราชหฤทัยตี้หวังดีจริงๆ เฮาเรียกว่าเมตตามโนกรรม เฮาฮักใผ จะไปเก็บเป๋นความ เรียกว่าเป๋นความฮักคุดอยู่ในใจ๋ กำว่าฮักนี้บ่ได้หมายเถิงต้องเป๋นฮักต่างเพศ ฮักระหว่างหนุ่มสาว ป้อแม่ฮักลูก ลูกฮักป้อแม่ เจ้านายฮักลูกน้อง ลูกน้องฮักเจ้านาย อย่างนี้ก็ได้ เวลาฮักแล้วต้องแสดงออก แสดงออกด้วยข้อตี้สี่นะ เฮาเรียกว่า สาธารณโภคี ก๋านแบ่งปั๋นหื้อทั่วเถิงนะ เมตตามหานิยมหรือกาวใจ๋ข้อตี้สี่ ก็คือสาธารณโภคี ก๋านแบ่งปั๋นหื้อทั่วเถิง ไปรับประทานอาหารร่วมกั๋นในเวลากลางวัน ไปเลี้ยงเขาวันนี้ วันต่อมาเขาก็เลี้ยงเฮา เรียกว่าบริโภคอย่างเท่าเทียมกั๋น มีตุ๊กข์ร่วมตุ๊กข์ มีสุขก็ต้องร่วมสุข รัชกาลตี้ 5 พระองค์ทรงเป๋นพระปิยมหาราชต๋ามตี้ว่ามา พระองค์นั้นได้ทรงกระจายก๋านพัฒนาไปต่างจังหวัด สมัยก่อนไปต่างจังหวัดนะ ยังล้าหลัง นั่งเฮือไปกว่าจะไปเถิง เรียกว่าเป๋นกันดาร ถ้าจะไปก็จะต้องเป๋นเรื่องลำบากนะ อย่างเฮาอยู่เจียงใหม่จะไปเจียงฮาย สมัยก่อนนี้ต้องใจ๊ระยะเวลาเดินทางเป๋น 6-7 วันนะ อาตมานี้กับผมนี้ บรรพบุรุษเป๋นคนสันก๋ำแปง แล้วก็สมัยต๋อนเป๋นละอ่อน ได้ยินป้ออุ๊ยแม่อุ๊ย เปิ้นได้เล่าหื้อฟัง ว่าจากบ้านสันก๋ำแปง ไปเถิงจังหวัดเจียงฮาย อยู่แถวนางแล บ้านป่าห้า เปิ้นบอกว่าใจ๊เวลาเดินตางนี่ประมาณ 7 วัน แต่ละจุด แต่ละจุด ก็จะต้องมีตี้พัก มีตี้นอน ในก๋านเดินตางในสมัยนั้น ก็ใจ๊เวลาเถิง 7 วัน ก็บ่ธรรมดา ศรัทธาญาติโยม เพราะฉะนั้นไปมาแต่ละครั้งก็เกิดความลำบากนะ รัชกาลตี้ 5 พระองค์ก็ได้พัฒนา โดยเฉพาะตางรถไฟ ก็ได้เชื่อมโยงหลายสาย เฮาก็จะหันว่าก๋านตี้พระองค์นั้นได้มีเมตต๋านะ ได้พัฒนาตึงส่วนไฟฟ้า ส่วนน้ำประปา ส่วนก๋านเดินตางต่างๆ ก็เพราะว่าได้มีความฮัก มีความปรารถนาดี อยากจะหื้อคนในประเทศไทยเฮานะ ได้มีความเจริญเสมอกั๋นนะ ก็ได้มีความมุ่งมาดปรารถนานะ ตี้จะหื้อประชาชนของประเทศ ภายใต้ก๋านดูแลของพระองค์ ได้ใจ๊เส้นตางถนนตี้มีความเจริญรุ่งเรือง เอาความเจริญไปสู่จังหวัดนั้นๆ ก็ด้วยก๋านสร้างตางสร้างถนนนะ อย่างเช่นจังหวัดเจียงใหม่เฮา ร่องรอยในสมัยรัชกาลตี้ 5 ตี้พระองค์ได้ทำก็คือถนนสายเจียงใหม่ละปูนนะ เป๋นสายต้นยางสารภีนะ ภายในอำเภอสารภีนั้นจะมีต้นยางอยู่ ถัดจากต้นยางไปก็จะเป๋นต้นขี้เหล็ก เป๋นเขตระหว่างละปูนกับเจียงใหม่นะ อันนี้ก็เป๋นร่องรอยตี้พระเจ้าหลวงรัชกาลตี้ 5 ได้มีความเมตต๋า มีความแบ่งปั๋นสาธารณูปโภค หื้อกับคนตังหลายนะ โดยเฉพาะประชากรของพระองค์ตึงประเทศ ได้มีความเจริญรุ่งเรือง ท่านสาธุชนตังหลาย เฮาจะหันว่าก๋านตี้เฮาจะเป๋นตี้ฮักของคนตังหลายนั้น ก็จะต้องได้ดูนะ ได้แบ่งปั๋น โดยเฉพาะเฮามีข้าวของอะหยัง ในปัจจุบันนี้เฮาจะหันว่าคนตี้มีทรัพย์สินเงินทอง มีฐานะ ได้ใจ๊โอกาสเวลาช่วงก๋านแพร่ระบาดโรคโควิดนะ โรคเจื๊อไวรัสได้แพร่ไปสู่ประชาชน แล้วก็เป๋นก๋านป้องกั๋นบ่หื้อประชาชนได้มีความอดอยาก ขณะตี้มีก๋านกักตั๋วกั๋น ก็ได้จ้วยกั๋นแบ่งปั๋นนะ บ่ว่าจะเป๋นข้าวของเงินทอง ข้าวป๋าอาหาร เอาไปจ้วยไปแจกกั๋น ก็ถือว่าเป๋นสิ่งตี้ดี เพราะฉะนั้น ศรัทธาญาติโยม ท่านสาธุชนตังหลายนะ เฮาก็จะต้องมีก๋านจ้วยเหลือซึ่งกั๋นและกั๋นนะ โดยเฉพาะข้อตี้ 4 เรียกว่าสาธารณโภคี ก๋านแบ่งปั๋นสิ่งของตังหลาย หื้อคนตังหลาย หื้อเปื้อนบ้าน หื้อปี้หื้อน้อง สงเคราะห์ญาติ สงเคราะห์ประชาชนนะ ต่อไปข้อตี้ 4 เฮาเรียกว่าศีลสามัญญตา ศีลสามัญญตาตั๋วนี้แปลว่าปฏิบัติต่อกั๋นอย่างเสมอเต้าเทียมกั๋น ใจ๊กฎกติกาอันเดียวกั๋น บ่ใจ้ว่าเวลาสอนลูก สูบบุหรี่บ่ดีมีโต้ษ สอนละอ่อนบ่เจื้อฟังป้อแม่ในเรื่องก๋านสูบบุหรี่ แต่ว่าตั๋วเองไปสูบอย่างอี้เป๋นต้น เฮาเรียกว่าบ่ปฏิบัติเต้าเทียมกั๋น บอกกับลูกบ่หื้ออู้กำหยาบ แต่ตั๋วเองอู้กำหยาบตึงวัน แล้วก็จะไปบอกหื้อคนอื่นทำความดี จะต้องทำความดีสอนลูกสอนหลาน หื้อตื่นเจ๊า เฮาก็จะต้องตื่นเจ๊าตวย สอนลูกสอนหลานหื้อทำความดี เฮาก็ทำเป๋นตั๋วอย่าง สอนหื้อลูกหื้อหลานเข้าวัดเข้าวา ตั๋วเองก็ต้องเข้าวัดเข้าวาตวย เพราะฉะนั้นก็จะต้องทำเป๋นแบบอย่างในเรื่องตี้เฮาต้องก๋าน อย่างเช่น ในวัดในวาพระมหาเถระก็จะทำเป๋นตั๋วอย่าง ทำวัดทำวา ไหว้พระสวดมนต์ ท่องสวดมนต์ได้นะ ตุ๊เจ้าน้อย พระเณรน้อยก็เอาเป๋นตั๋วอย่างแบบอย่าง เป๋นป้อเป๋นแม่ นะ ก๋านกระทำ ก๋านประพฤติตึงวันตึงวัน ก็เป๋นตั๋วอย่าง เป๋นแบบอย่าง เถิงแม้ว่าเฮาบ่ได้สอนตวยกำอู้ แต่เฮาก็ได้สอนด้วยก๋านกระทำนะ สอนด้วยก๋านกระทำ หื้อเอาเป๋นตั๋วอย่าง หื้อเป๋นแบบอย่าง เพราะฉะนั้น ก๋านประพฤติปฏิบัติต่อกั๋นอย่างสม่ำเสมอ มันก็เป๋นกาวใจ๋นะ ถ้าเฮาปฏิบัติบ่สม่ำเสมอกั๋น เรียกว่ามีศีลบ่เสมอกั๋น ข้อวัตรปฏิบัติ กฎกติกาบ่เสมอกั๋น นะ กฎกติกาแบบนี้ใจ๊บังคับกับคนนี้ กฎกติกาอันนี้ใจ๊กับคนนั้น มันบ่เสมอกั๋น อยู่ในสังคมเดียวกั๋น อยู่ในบ้านเดียวกั๋น ก็มีความผิดใจ๋กั๋นได้ แต่ถ้าทุกผู้ทุกคนได้ประพฤติปฏิบัติเหมือนเดียวกั๋น เฮาก็เรียกว่าเป๋นศีลสามัญญตา เพราะฉะนั้นศรัทธาญาติโยมตังหลายนะ ความเป๋นอยู่ในสังคม เฮาจะหื้อมีความเสมอภาคกั๋นทุกสิ่งทุกอย่างนั้น เฮาก็จะต้องทำตั๋วหื้อเหมือนเดียวกั๋น ประพฤติปฏิบัติในกฎระเบียบประเพณีวัฒนธรรมเหมือนเดียวกั๋น อยู่ภายใต้กฎหมายเดียวกั๋น เสมอกั๋น อันนี้ก็จะเป๋นสิ่งตี้มีประโยชนะ โดยตี้จะได้มีความฮักความสามัคคีต่อกั๋น ท่านสาธุชนตังหลาย มีกำกำนึ่งว่า จงเอาอย่างก๋า แต่อย่าทำอย่างก๋า ความหมายนัยยะตี้สอนมาก็คือ เอาอย่างก๋าก็คือก๋ามันตื่นเจ๊า จะไปทำอย่างก๋า ก็คือก๋าเป๋นสัตว์ตี้ขี้ขโมยนะ เพราะฉะนั้นกำสอนก็เหมือนเดียวกั๋นนะ จงเอาอย่างก๋า แต่จะไปทำอย่างก๋า ก็เป๋นก๋านสอนนะ ก๋านสอนหื้อได้ฮู้ได้เข้าใจ๋ บางทีละอ่อนกึ๊ดบ่ออก ก็ทำหื้อละอ่อนนั้นเข้าใจ๋ มันเข้าใจ๋บ่ได้ ทำหื้อละอ่อนนั้นบ่เข้าใจ๋ในสิ่งตี้ป้อแม่ หรือคนผู้ตี้เป๋นผู้ปกครองได้สั่งสอนมา ก็เพราะว่าทำตั๋วบ่หื้อเสมอกั๋น ข้อวัตรบ่เหมือนเดียวกั๋นนะ เฮาจะหันว่า ถ้าหากว่านะ ข้อวัตรปฏิบัติ กฎหมายระเบียบต่างๆ บ่ไปเป๋นแนวตางเดียวกั๋น เฮาก็เรียกว่าขาดศีลสามัญญตา อย่างเช่น กฎหมายบ้านเมืองมีหลายมาตรฐาน ถ้าพรรคของฉันก็ทำได้ พรรคอื่นทำบ่ได้ หมายถึงพรรคการเมือง ถ้าออกมาบ่เต้าเทียมกั๋น ใจ๊กับคนกรุงเทพฯบางกลุ่ม ก็เกิดการประท้วง อยู่กับต่างจังหวัด คนอยู่ต่างจังหวัดก็เป๋นแหมแบบอย่างอย่างอี้ก็บ่ได้ เพราะอยู่ในประเทศเดียวกั๋น ก็จะต้องเป๋นข้อวัตรปฏิบัติกฎหมายบ้านเมืองเหมือนเดียวกั๋น บางทีบางครั้ง เฮาก็จะหันว่าก๋านกระจายงบประมาณนะ หื้อจังหวัดนั้นจังหวัดนี้นัก แหมจังหวัดนึ่งบ่ได้อะหยังเลย อย่างอี้เป๋นต้น ก็ทำหื้อความเสมอภาคบ่มี ก็ทำหื้อคนตังหลายนั้นเกิดข้อกึ๊ดว่ามันบ่เสมอกั๋น หรือบางทีบางอย่างนะ อย่างตี้เฮาหันกั๋น ความยุติธรรมบ่เสมอกั๋นนะ ก็ถ้ามีคนบางคนนะ บ่ทำต๋ามกฎกติกา ก็ปัญหาบ้านเมืองเฮา ทำหื้อมีหลายมาตรฐาน หลายมาตรฐาน ถ้าหากว่าเป๋นพวกเดียวกั๋น ก็เอาหูไปนา เอาต๋าไปไฮ่ ถ้าบ่ใจ้พวกเดียวกั๋น ก็ลงโต้ษอย่างหนัก อย่างนี้ก็บ่เป๋นธรรม ก็ทำหื้อในประเทศชาตินั้นขาดระเบียบวินัย เฮาก็จะต้องมีความยุติธรรม มีความเสมอภาคกั๋น จึงจะอยู่ตวยกั๋นได้ ในตางพระพุทธศาสนาได้กล่าวว่า ปักขันเห ปักขหารนัง ยกย่องคนตี้ควรยกย่อง นิคคันเห นิคคหารนัง ข่มคนตี้ควรข่ม ก็ทำไปต๋ามตั๋วบทกฎหมาย บ่หื้อลำเอียง และก็ตั๋วบทกฎหมายก็จะไปหื้อเป๋นก๋านเอาใจ๋คนกลุ่มใดกลุ่มนึ่ง ถ้าหากว่าออกมาเอาใจ๋คนกลุ่มใดกลุ่มนึ่งแล้ว มีความลำเอียงแล้ว บ่มีความเป๋นธรรม ก็จะทำหื้อเกิดความทะเลาะกั๋น เกิดมาจากความบ่เสมอภาคกั๋น ก๋านปฏิบัติบ่เต้าเทียมกั๋น ใจ๊กฎหมายอันเดียวกั๋น แต่ว่าคนดูแลกฎหมายบ่หื้อเหมือนเดียวกั๋น พวกใผพวกมันอย่างอี้เป๋นต้น อันนี้ก็จะเกิดความ เรียกว่าเกิดความบ่สงบ บ่ได้เป๋นกาวใจ๋ แต่ถ้าหากว่ามีความเสมอภาคเดียวกั๋น เต้าเทียมกั๋น ใจ๊กฎหมายอันเดียวกั๋น ใผทำผิดก็ลงโต้ษ ใผตี้ได้ทำถูกต้องก็ยกย่องชมเชย อันนี้เฮาเรียกว่าศีลสามัญญตา ส่วนข้อตี้หก เฮาเรียกว่าทิฏฐิสามัญญตา ความเห็นตรงกั๋น ถ้าความฮู้สึกนึกกึ๊ดเป๋นไปคนละทิศคนละตางแล้ว มันก็อยู่ตวยกั๋นบ่ได้ สามีภรรยาจะอยู่ตวยกั๋นก็บ่ได้ ถ้าหากว่าความกึ๊ดบ่เหมือนกั๋น มีค่านิยมต่างกั๋น ก๋านศึกษาต่างกั๋น อู้กั๋นบ่ฮู้เรื่อง เลยบ่หันหน้าเข้ากั๋น บ่ได้อู้กั๋น ถ้าเกิดเรื่องจานี้ เฮาก็เรียกว่าขาดกาวใจ๋ข้อตี้หก คือทิฏฐิสามัญญตา จะอยู่ตวยกั๋นก็ยาก เพราะว่าบ่อยากจะคุยกั๋น อู้กั๋นบ่ฮู้เรื่อง อู้กั๋นทีไรก็วงแตกทุกที เพราะฉะนั้นเฮาจะหันว่าความกึ๊ดความเห็นก็จะต้องอู้กั๋นนะ จะต้องอู้กั๋น บางทีบางครั้งตี้อู้กั๋นบ่ฮู้เรื่อง ก็มีอคติบังต๋านะ อคติก็คือความลำเอียง ลำเอียงเพราะฮัก ลำเอียงเพราะหลง ลำเอียงเพราะหันแก่หน้าแก่ต๋านะ ลำเอียงเพราะกลัว ก็ทำหื้อข้อวัตรปฏิบัตินั้นบ่เสมอกั๋น เพราะฉะนั้นถ้าหากว่ามีอคติอยู่ในใจ๋ จะหื้อมีความกึ๊ดเห็นเหมือนเดียวกั๋นนั้น เป๋นเรื่องค่อนข้างยากนะ เพราะฉะนั้นเฮาต้านตังหลายก็จะต้องระมัดระวังในเรื่องตังหลายเหล่านี้ บางทีเฮาจะหันว่าคนในประเทศนะ คนในประเทศ ประเทศของเฮานั้นมีความเห็นตี้แตกต่างนะ กลุ่มนี้หันว่าจานี้ กลุ่มนั้นหันว่าจานั้น มีก๋านประท้วงกั๋นนะ ทำไมถึงประท้วง ทำไมมีความบ่หันตรงกั๋น ก็เพราะว่าเริ่มมาตั้งแต่ข้อตี้หนึ่ง ศรัทธาญาติโยม หกอย่างเนี่ย มันบ่สามารถตี้จะเป๋นกาวใจ๋ได้ เริ่มตั้งแต่ก๋านกระทำตางก๋ายนะ บ่มีความเมตต๋าต่อกั๋น ทำร้ายกั๋น อย่างอี้เป๋นต้นนะ บ่อู้บ่จ๋ากั๋น เรียกว่าบ่มีความเมตต๋าตางก๋ายนะ ตางวาจ๋านะ ก็อู้กั๋นบ่ดี ด่ากั๋นไปด่ากั๋นมา ส่อเสียดกั๋นไปส่อเสียดกั๋นมา ไปว่าหื้อกั๋น อันนี้เป๋นตั๋วอย่างว่าเป๋นคนโง่ เป๋นควายหื้อเปิ้นจูงหื้อเปิ้นใจ๊ แล้วก็อู้ตั๋วเก่า กุมตั๋วเก่าว่า เป๋นคนตี้มีก๋านศึกษา เป๋นคนอยู่สังคมจั๊นสูง ฝ่ายคนตี้ถูกว่าเป๋นคนโง่ เป๋นควายหื้อเปิ้นใจ๊ ก็บอกว่าตั๋วเป๋นกลุ่มคนกลุ่มนั้นอยู่ในสังคมจั๊นสูง แต่เป๋นสังคมตี้เอาเปรียบ หันแก่ได้ หันแก่หมู่ หันแก่พ้อง ออกกฎหมายมาบังคับคนอื่น แต่ตั๋วเองบ่ทำต๋าม ได้เป๋นคนอภิสิทธิ์ชนอย่างอี้เป๋นต้น เพราะฉะนั้นถ้าหากว่าความเป๋นอยู่ ความบ่เสมอภาคกั๋นตึงหกข้อ แต่จะต้องเป๋นไปโดยเดียวกั๋นตึงหกข้อ มีเมตต๋าตางก๋าย เรียกว่าเมตต๋ากายกรรม เมตต๋าวจีกรรม เมตต๋ามโนกรรม ก็จะต้อง ข้อตี้สี่ก็จะต้องแบ่งปั๋นผลประโยชน์ตี้ถูกต้องกฎหมาย ก๋านพัฒนาประเทศ ก๋านกระจายผลประโยชน์ ก็จะต้องหื้อเสมอภาคกั๋นนะ ก๋านปฏิบัติกั๋นอย่างยุติธรรม มีกฎหมายบังคับใจ๊เหมือนกั๋น เฮาแล้วก็เรียกว่าศีลสามัญญตา แล้วก็ทิฏฐิสามัญญตา อันนี้ก็สำคัญตี้สุด ก็คือจะต้องปรับทิฏฐิ ปรับความหันหื้อตรงกั๋น บ่เอาทิฏฐิมานะเข้าไปใส่กั๋น บ่ฟังกั๋น โดยเฉพาะเรื่องสำคัญ ก็คือต้องอภัยกั๋น ลืมพ่องนะ จะไปผูกอาฆาต ผูกความเจ็บใจ๋ ถ้าหากว่าเฮายังบ่อภัยหื้อกั๋น บ่ลืม แต่ว่าไปผูกอาฆาต ผูกเจ็บใจ๋อยู่ ก็บ่มีวันตี้จะเกิดขึ้น ธรรมะตึงหกข้อนี้ก็บ่สามารถตี้จะเป๋นกาวใจ๋ได้ แต่ถ้าทุกคนใจ๊ธรรมะหกประก๋านนี้ ใจ๊ในชีวิตประจ๋ำวัน โดยก๋านตี้ได้นะ ธรรมะ หื้อมีเมตต๋าต่อกั๋น บ่ว่าตางก๋าย ตางวาจา ตางใจ๋ แบ่งปั๋น แบ่งสรรปั๋นส่วนในผลประโยชน์ หื้อมันกระจายไปทั่วเถิงกั๋น ได้มีกฎ ปฏิบัติกฎหมายบ้านเมืองหื้ออยู่เสมอภาคกั๋น คนตี้ใจ๊กฎหมาย คนควบคุมจดกฎหมายก็ต้องหื้อเสมอกั๋น และสิ่งสำคัญตี้สุดก็คือจะต้องปรับความคิดหื้อเสมอกั๋น ภายใต้ตี้มีความเมตต๋ากั๋น อภัยหื้อกั๋น เฮาก็จะอยู่ตวยกั๋นอย่างมีความสุข เพราะฉะนั้นท่านสาธุชนตังหลาย อาตมาภาพนะ ขอฝากสาระธรรมในค่ำคืนวันนี้นะ เรียกว่าเป๋นธรรมะตี้ทำหื้อกึ๊ดเติงหากั๋น เป๋นธรรมะตี้เป๋นกาวใจ๋ หื้อสังคมน้อยๆ ตั้งแต่ครอบครัว จ๋นเถิงสังคมประเทศชาติ สังคมโลก หื้อมีความสมัครสมานสามัคคีกั๋น มีความฮักกั๋น ภายใต้ก๋านประพฤติปฏิบัติธรรมเสมอเดียวกั๋น โดยใจ๊หลักธรรมหกข้อเป๋นกาวใจ๋ตี้ว่ามา ก็ขอฝากหื้อท่านสาธุชนทุกท่านได้พินิจพิจารณา ก็ขอหื้อทุกท่านได้หลับดีฝันดีในคืนนี้เน่อ ขอเจริญพร